약초로 백태입니다. 반갑습니다. 자, 오늘은 제가 산지 초 입구에 한번 나와봤습니다. 자, 개망초도 예쁘게 꽃이 피었네요. 자, 개망초가 많습니다. 자, 여기는 산딸기 나무도 자라고 있습니다. 자, 보이십니까? 자, 오늘은 특별한 식물에 대해서 제가 한번 촬영을 하려고 합니다. 자, 여기에는 자리공도 지금 꽃이 피려고 하고 있습니다. 자, 영상에 올려놨습니다. 많은 시청과 구독을 부탁드립니다. 자, 여기에는 굉장히 그것이 많네요. 개망초가 많네요. 예쁘죠? 개망초에 대해서는 다시 영상에 올려놓도록 하겠습니다. 자, 오늘은 이 식물에 대해서 한번 제가 촬영을 하려고 합니다. 자, 보이십니까? 예쁘죠? 자, 줄기는 이렇게 털이 나 있습니다. 그리고 굉장히 곱게 서서 자라는 약초입니다. 자, 이 약초 이름은 수레국화입니다. 이 꽃이 수레바퀴를 닮아서 붙여진 이름입니다. 진짜 수레바퀴로 닮았는지 한번 보겠습니다. 자, 거의 비슷하게 닮았죠? 이 국화과의 1, 2년생 초입니다. 도로변에서 잘 자라는 기하식물입니다. 크기는 약 크면 약 한 1m까지 자랍니다. 가지가 이렇게 많이 갈라집니다. 백색의 털이 줄기에는 아주 밀생해 있습니다. 자, 보이십니까? 털이 보이십니까? 이 두상꽃 차례를 하고 있으며 원줄기 끝에서 6, 7월 사이에 다양한 색깔로 꽃이 핍니다. 잎에는 이렇게 톱니가 나 있습니다. 지금 잎은 지금 자라서 크지가 않네요. 자, 톱니가 있는 걸 보여드릴까요? 자, 생약명은 시차국입니다. 이 성분에는 비타민C와 탄닌, 안토시아닌, 플라보노이드, 알칼로이드, 필수지방산, 꾸마린 등의 성분 등이 풍부하게 함유된 약초입니다. 이 효능으로서는 노인성 질환인 안구의 쇠퇴 원인인 한방변성증이라면 시야를 장애하며 양눈의 상하 시각 차이가 많이 나며 중심 시력이 감소하며 글자가 휘어지게 보이는 그런 병증입니다. 그것을 치료해 주어 시력을 보호하고 개선해 주어 녹내장과 백내장을 치료하고 예방해 주어 눈을 맑고 밝고 깨끗하게 해주는 약초입니다. 자, 보이십니까? 췌장에 바이러스가 침입하거나 염증에 의해 혈당을 조절하는 인슐린의 분비 조절이 안 되는 당뇨병 환자와 합병증을 치료해주는 아주 좋은 약초입니다. 자, 보이십니까? 줄기가 곱게 섰죠? 아스피린보다 10배 이상 강한 소염 항균 작용으로 진통 효과가 탁월합니다. 천년 아스피린이라고 불려지는 약초입니다. 즉, 감기로 인한 발열 등 열이 날 때 두통과 인후통, 관절통, 신경통, 염자통이라면 삐는 그런 증상이죠. 그리고 염증을 치료해주며 B형, C형 간염이 간암으로 진행되는 것을 막아주는데 아스피린보다 낫다는 그런 뜻입니다. 심한 염증으로 인해 생기는 악성 종양인 암세포가 더 이상 환경에 적응하지 못하고 자연 살해세포가 되는 강력한 항암작용이 있는 약초입니다. 그래서 간암을 치료하고 예방해주는 약초입니다. 뇌의 점막을 자극하여 기억력을 아주 좋게 합니다. 노인성 질환인 알츠하이머 병과 파킨슨 병까지 치료해주며 치매도 예방해주는 탁월한 효능을 가진 약초입니다. 자, 오늘은 굉장히 날씨가 덥습니다. 엄청나게 덥습니다. 자, 개망초가 저를 또 한번 유혹하네요. 자, 그리고 이뇨작용이 강하여 몸속에 쌓인 중금속, 수온이나 납, 카드뮴, 그 다음에 비소 등의 배출을
체외로 보내주어 이 세포의 신진대사를 활발하게 해줍니다. 그래서 이 인체의 면역력을 크게 강화시켜주는 약초입니다. 이 콜라겐의 합성을 촉진하고 멜라닌 생성을 억제하며 이 강한 자외선으로부터 이 잔주름을 개선해주며 기미와 주근깨, 여드름 등을 치료해주어 이 건강한 피부를 만드는데도 아주 좋은 약초입니다. 자, 보이십니까? 잇몸 질환과 치주 질환 등으로 치아가 흔들리고 염증이 생기는 증상과 잇몸 출혈 증상, 코피가 자주 나는데 상처가 잘 낫지 않는 증상, 이 자반증이라면 피부에 나타나는 적자색 반점을 말합니다. 그것을 치료해주는 아주 훌륭한 약초입니다. 혈액 속에 지방이 많이 쌓여 콜레스테롤 수치가 높은 이 고혈압과 고질 환자의 혈압을 낮춰주는 아주 좋은 약초이기도 합니다. 인체에 들어와 각종 염증의 원인이 되는 곰팡이균, 박테리아균, 대장균, 정리균, 병원균 등이 먹고 사는 단백질을 응고시켜 해주는 이 살균 작용이 매우 강한 약초입니다. 그래서 이 세균의 성장을 억제하는 효능이 굉장히 뛰어난 약초입니다. 이 세포의 신진대사를 활발하게 해준다는 그런 뜻입니다. 혈관 건강을 아주 부드럽게 해주는 청소부 역할을 하여 각종 성인병의 원흉인 동맥경화증도 예방해줍니다. 그래서 심혈관 질환이나 이 뇌혈관 질환을 예방하여 심장병과 협심증, 뇌출혈과 뇌졸중 등을 사전에 예방하여 위험한 요소를 예방하는 데도 아주 좋은 약초이기도 합니다. 자, 보이십니까? 꽃이 예쁘죠? 혈액 속에 피가 흐르다가 작은 덩어리가 생긴 혈전을 녹여줍니다. 혈액순환을 원활하게 해주는 효능도 갖고 있습니다. 그래서 혈액을 정화시키는 정혈작용과 새로운 피를 만들어내는 조혈작용을 도와주는 아주 좋은 약초이기도 합니다. 기관지 천식과 비염, 기침, 해수에 좋은 효능을 가지고 있어 기관지 질환을 치료해 주는데도 아주 좋은 약초입니다. 몸속의 독소와 노폐물을 소변으로 힘차게 보내주는 이뇨작용이 강하여 신장염과 방광염, 전리선염, 비대증에도 좋은 영향을 끼치는 약초입니다. 그래서 천연 강장제이며 남성의 정력과 여성의 성욕을 촉진시켜주는 약초이기도 합니다. 간세포의 조직에 염증이 생긴 간염을 치료해주어 구토와 식욕부진, 소화불량, 무기력증, 몸살, 감기처럼 두통과 열이 생기고 온몸이 욱신거리고 쑤시는 증상을 치료해주는 약초입니다. 설계의 만성적인 염증에 의해서 발생되어 복부 팽만감이나 상복부 불쾌감, 그리고 지속적이고 경미한 통증을 유발하는 담도염을 치료해주는 아주 훌륭한 약초입니다. 자, 도로가에 옆에 서니까 차 소리가 굉장히 심합니다. 나폴레옹이 프로이센을 공격했을 때 당시 프로이센 루이제 왕비는 왕자들을 데리고 베를린을 탈출했으며 루이제 왕비는 푸른 수레국화가 피어있는 들판에 왕자들을 숨기고 그들이 마음을 가라앉히고 울지 않도록 수레국화로 왕관을 만들어 주었는데 이들 왕자 중에 하나가 나중에 빌헬름 황제가 되었고 수레국화는 황제의 사랑을 받게 되었다는 일화가 있는 그런 식물이자 꽃입니다. 또한 꽃이 프로이센 군대의 제복과 같은 색에 많이 닮았으므로 국가의 상징으로 받아들여 1871년 독일이 통일된 후 독일의 국화로 지정되었던 약초이기도 합니다. 싱싱한 꽃잎을 채취하여 깨끗하게 씻어 샐러드로 다른 야채와 섞어 먹으면 향이 진한 맛이 나며 꽃잎을 채취하여 깨끗하게 씻어 물기를 제거한 후 덮어서 그늘에 말려 적당한 양을 차로 끓여 마시면 허브 향이 나는 아주 맛있는 차가 됩니다. 그러면 기관지염과 천식, 기침, 감기 등의 효능이 아주 좋으며 이뇨작용에 탁월한 효능이 있는 약초입니다. 자, 오늘은 이 수레국화에 대한 효능을 마치고 자, 약초로 백세는 물러갑니다.
감사합니다.